항아리 속으로 들어가요. 재밌다. 재밌어. 지금까지 춤은 꿀꿀제약 제공으로 보내드렸습니다. 꿀꿀제약의 왕살빼기를 사용하세요. 하나를 먹으면 1톤의 살이 빠지는 비만인 분에게 왕살빼기 몰라보게 빠집니다. 어머, 내가 이런 실수를 꿀꿀. 재밌다. 재밌었다. 누구지? 방해하지 말고 비켜줘. 흙 묻은 발로 올라오지 말랬는데. 어머, 어디서 많이 뵌 분 같은데. 잠깐 실례. 저 TV 좀 구경했습니다. 이거 하나 어떠신지. 어머, 고마워요. 저 그러면 안녕. 집안을 마음대로 돌아다니면 안 된다고 말했잖아. 엄마는 아빠한테 금방 들킨다고. 하지만 주일님 TV 정도 봐야 된다고요, 뭐. 안 돼. 얌전히 있으라니까. 치사한 소리. 내 말을 들으란 말이야. 알았지? 으아, 뭐야, 이상한 게 안에서 튀어나왔어. 귀엽기도 해라. 주인님, 전 딸꾹이라 하옵고 마법의 나라의 요리 선생이에요. 딸꾹이? 요리 선생? 제 책이 알라딘은 이런 귀여운 주인님 말씀도 안 듣고 지금까지 기름만 팔고 다녔군요. 아이, 기름 같은 걸 왜 팔아? TV 보고 있었어. 아이고. 좋아요. 그렇다면 이제부터 제가 대신 주인님을 돌보도록 하지요. 뭐라고 큰일 날 소리. 알라딘 혼자만으로도 골치 아파 죽겠는데 게다가 이런 아줌마가 집안을 어슬렁거리면 제발 조용히 좀 있어. 아니 그래서는 안 되죠. 하다못해 부엌일이라도. 알라딘 밖으로 내보내면 안 돼. 어쩔 수 없어요. 난 여자 선생한테 약해요. 세상에 손놀림이 그렇게 불안해서야. 이리 좀 와요. 저 댁은 어머어머 그런 건 아무려면 어땠어요? 자, 다음은 뭘 하죠? 네, 좀 무요. 맡겨 드시라고요. 어머나. 자, 다음은 네네, 소고기 전골이라 문제 없지. 내가 꿈을 꾸고 있는 게 틀림없어. 어머어머, 내 요리 솜씨가 너무나 훌륭해서 깜짝 놀랐군요. 저기 있다. 수미한테 무슨 짓을? 당신 같은 마술사를 이렇게 대도 괜찮단 말이에요. 재채기 씨, 이런 짓 하면은 뒤가 무서울 줄 알아요. 아이고, 무서워. 나는 어떻게 해서든지 돕고 싶단 말이에요. 맛있겠다. 아무도 안 보고 있을 때. 야, 알라딘! 아이고. 엄마가 애써서 만들어놓은 햄버거를 물어볼 맛이 있어요. 미안해요. 꿀꺽. 미안한 걸로 해결되는 줄 알아? 큰일인데 엄마한테 혼나겠다. 옳지? 여러분, 햄버거를 보면 누구든지 먹고 싶어지죠. 그렇지요? 저기 나를 도울 수 있는 기회를 주겠어.
알라딘이 햄버거를 먹어버렸단 말이야. 대신 좀 만들어줘. 그럴 순 없어요. 내가 햄버거 같은 싸구려 음식을. 그런 소리 말고 제발 좀 도와줘. 이렇게 부탁할게. 난 햄버거 같은 거 못 만들어요. 그러나 할 수 없죠. 당신이 그렇게 부탁한다면 어떻게든 해보죠 뭐. 엄청나게 큰 햄버거야. 나오너라. 나를 묶어둔 벌이에요. 자, 그럼 나는 집 주변 좀 산책을 하고 와야겠어요. 어떻게 좀 해봐. 그래, 알라딘, 너 햄버거 좀 먹어봐. 응? 어서. 역시 그만큼 배도 차렸네 그래. 아이고, 아이고, 이만한 걸 먹어야 이게 좀 먹은 거지. 야, 어디 빨리 숨지 않으면 또 기절하실 거야. 하여튼 너희는 멋대로야. 아이고, 어디에 숨어야 이게 되지? 어떻게 된 일이지? 엄마, 괜찮아요? 괜찮고 말고. 또라, 뭔가 혹시 보지 못했니? 그렇지. 아니요, 역시 아무것도 꿈을 꾸고 보지 있었나 봐. 내가 어떻게 됐었나 보네. 왜 그러지, 또라? 아니, 이게 뭐야? 선생님을 어떻게 해서든지 항아리 안으로 집어넣어야 되는데. 소용없군. 가짜 딸꾹질 갖고는 효과가 없어. 제가 그렇고 이 선생님은 어디로 산책을 나간 거지요? 거기 우리 선생님 때문에 지쳐버렸네요. 내가 정말. 하품이가 나올 차례야. 하품이까지 나와버려서 알라딘 어떻게 좀 해봐. 신난다. 역시 항아리 안보다 밖이 더 좋아. 야, 밖으로 나가면 안 돼. 이렇게 여러 명이 많이 튀어나오면 나보고 어떡하라고. 자, 하나, 둘, 셋. 아이고. 에? 뭔가 움직였는데? 때롱 아빠 안녕하세요. 방금 이런 프로가 아니었어. 이상한데? 입체 TV 튀는 칼라입니다. 뭐야? 선전이었구만 그래. 참네. 여기요 아빠씨 라이터. 고맙건. 이럴 때 한 모금이 죽여준단 말이야. 아유 이게 뭐야? TV 속의 어린아이가 이럴 수가? 없어졌잖아. 역시 착각이었나? 이상한데? 아빠씨는 너무 재밌어. 어시야. 서라 하품이. 좋아. 그렇다면 이 항아리 속으로 쳐넣어버릴 테다. 서라. 주인님 거 기다려줘. 자네 누구인가? 아이고 이거 위험하다. 아니 이거. 누구지? 내 위로 떨어진 자가. 아니 당신이었군요. 뻔뻔스럽게 비켜요. 아이고 내 선생님. 아이고. 잠깐 거기 서지 못해요. 서라. 놓치지 않겠다. 아이고. 아까 그놈들은 도둑놈들임에 틀림없어. 꼭 잡아내야지. 응? 에? 뭐야 이런 쓸데없는 물건이 이런 때 날아오다니 정말 화나네. 항아리가 어디로 가버렸어. 옳거니 달꾹질이다. 만세 성공이다. 하품이 녀석 어디에 숨은 거지? 요라 아픔이 저기 있어요. 하품이가 그런 거 아무려면 어때? 그보다 졸립다.
잘 됐다. 또라 하품이가 항아리 속으로 들어갔어요. 그래. 그럼 이번에는 네가 들어갈 차례야. 그런 무리한 일을 또디님 말이 무리예요. 싫다고 반항하는 거냐? 아, 예, 그렇게 말해도 저 제기를 안 하면 곤란하다니까. 아이고, 주인님이 이제 드디어 항아리 속으로 들어갑니다. 아유, 바지가 찢어지네, 그래. 아이고. 이게 어찌된 일이야? 또 꿈을 꾸고 있나 내가? 이건 분명히 아까 그 도둑놈의 짓이 분명해. 어디에 숨었는지 모르지만 찾기만 하면 가만 놔두지 않겠어. 이 녀석 찾기만 해봐라. 어딨어? 다행이야, 다행. 이제 어떻게든 들키지 않고 살 수 있겠다. 난 실수만 저질러서 미안합니다요.